ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็กลับห้องแล้วเนาะพี่น้องเนาะ ก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวสตาร์เนาะครับเนาะ ของงวดวันที่ 26 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันแล้วเนาะพี่น้องเนาะ ข้างบนเนาะ 088 เอ้ย 008 พี่น้อง ข้างล่าง 87 พี่น้องนี่ สำหรับลาวสตาร์มื้อนี้ออก โอ้ย พี่น้องเอ้ย เด่น 56 เนาะ บ่มาพี่น้อง ก็ต้องกราบขอโทษขออภัย FC เนาะครับเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ แต่ว่าบ่มาเนาะ หลุดเนาะครับเนาะ ก็ไปกันต่อเนาะ ของงวดวันที่ 27 เนาะพี่น้องเนาะ บัดนี้สำหรับลาวสตาร์เนาะพี่น้องเนาะ ตามกันต่อเลยครับ งวดวันที่ 27 กันยา 68 เนาะครับเนาะ สำหรับมื้อนี้ก็หลุดเนาะครับเนาะ งวดวันที่ 27 เด้อพี่น้องเด้อ 27 กันยาเนาะ 68 เมื่อคืนนี่บ่าวบ่ได้เอาขาตั้งโทรศัพท์ไปพี่น้อง ก็เลยแบบว่าอัดคลิปบ่ถนัดปานใดพี่น้องเมื่อคืนนี่ นี่คือลาวสตาร์เนาะครับเนาะ งวดวันที่ 27 เด้อพี่น้อง มื้อนี้มันออกศูนย์เนาะ แต่ว่าสิศูนย์สิมาอยู่บ่พี่น้อง คิดว่า ลาวสตาร์มันก็จับยากคือลาวพัฒนาเลยเนาะพี่น้องเนาะ มาเบิ่งเด่นนำกันเนาะพี่น้อง 87 00 8 15 23 15 บวก 8 23 5 กับ 6 0 8 89 5 8 5 ตามกันต่อเลยพี่น้องเนาะ สำหรับแนวทางเนาะ ลาวสตาร์มื้ออื่นเนาะครับเนาะ สำหรับเด่นมื้ออื่นนะพี่น้องเด้อ เนาะ สอง สำหรับตัวเด่นมื้ออื่นพี่น้อง ก็ยังมั่นใจสูตรเก่าเนาะครับเนาะ ให้เด่นไปที่ 8 กับ 9 เนาะครับเนาะ นี่ก็ยังใช้สูตรเก่าคือเก่าเนาะพี่น้องเนาะ เด่น 8 กับ 9 เด้อครับเด้อ นี่สำหรับลาวสตาร์มื้ออื่นเนาะครับเนาะ นี่บ่าวก็ยังใช้สูตรเก่าเนาะครับ ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง 80 5 ก็มาจับคู่นะครับเนาะพี่น้อง 80 8 กับ 9 4 5 7 12 18 90 จับคู่นำกันเลยพี่น้อง สำหรับแนวทางเนาะครับเนาะ ลาวสตาร์ของงวดวันที่ 27 เนาะพี่น้องเนาะ ชุดสามตัวพี่น้อง 694 057 จับคู่นำกันเลยพี่น้อง บัดนี้ 84 85 86 87 94 95 นี่เนาะพี่น้อง สำหรับลาวสตาร์มื้ออื่นนะครับเด้อ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง มักก็จั่งตามเนาะ บ่มักก็เลื่อนผ่านเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ นี่ ไผมักแนวทางบ่าวภูมิก็เอาไปเป็นแนวทางเลยนะครับเนาะ 583 ถ้าว่าเลขวิ่งตัวเดียวเนาะพี่น้องเนาะ ถ้าว่าเลขวิ่งตัวเดียวเนาะ บ่าวให้วิ่ง 3 ตัวเดียวนี่ อันนี้แค่บ่าวสิเอาไว้ให้เบิ่งเด้อพี่น้องนี่ สมมุติว่าถ้าเลขวิ่งตัวเดียวเนาะนี่ ให้วิ่ง 3 เนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สำหรับคลิปนี้ก็สบายดีครับ